여기서 6단원 어휘 파트 페이지 67, 67쪽 Meaning in English 영영풀이 영어 의미. 자, 첫 번째 단어 appear 나타나다고요? 반대말은 disappear. 자, appear의 영영풀이는 to come into sight라고 했죠. Come into sight. 자, come into 하면 어디 어디 안으로 온다 이 뜻이죠. Come into the room 방 안으로 온다. 그러면 come into sight 하면 sight의 뜻이 시야란 뜻이죠. 보이는 범위를 sight 시야라고 하죠. 그러면 시야 내로 들어오다란 뜻이니까 시야 내로 보이는 범위 안에 들어오면 나타나는 거죠. Appear, come into sight. 자, 또 다른 같은 뜻으로는 become visible 되어 있는데요. become은 어떤 상태가 된다라는 뜻이고요. visible의 뜻은 보이는 이란 뜻이겠죠. visible, 보이는. become visible 하면 보이는 상태가 되다. 참고로 visible의 반대말은 보이지 않는 투명한 이란 뜻이고요. invisible입니다. invisible. in을 붙여서 반대말 만드는 경우도 있습니다. 보이는 visible, invisible, 안 보이는. 그래서 come into sight, become visible, 나타나다, appear. 그다음 area, 구역, 지역이란 뜻이죠. area, 구역, 지역. 자, 그러면 area 영영풀이는 a particular part of a town, a country, a region, or the world 이렇게 돼 있네요. 자, particular 하면 특정한 이란 뜻입니다. 특정한. 오케이. 그래서 particular part 하면 특정한 부분이라 뜻이죠. 특정한 곳이라고 하면 되겠죠. 뭐 particular place라고 해도 되겠고요. 예, particular place, 특정한 장소, 특정한 부분, of a town, 동네나 나라나 region, 지역이란 뜻이죠. or the world, 세계, 지역, 국가, 동네의 특정한 장소, a particular part of a town, a country, a region, or the world, area. 자, 그 다음에 cover. 자, appear하고 cover는 서로 반대말 만드는 방법이 같았습니다. disappear, discover. 오케이. 자, 그래서 cover는 영영풀이 이렇게 돼 있죠. to put or spread something over something. 자, 그래서 put something 하거나 또는 spread something 한다. put something 하면 뭔가를 놓는 거죠. 뭔가를 놓는다. put something. spread 하면 펼치다 이 뜻입니다. 펼치다. spread. 펼치다. 퍼트리다. 그래서 놓거나 something 뭔가를 놓거나 또는 펼친대요. 어디에다가 하냐? over something. 뭔가 위에다가 어떤 사물 위에다가 또 다른 뭔가를 put 놓거나 펼치는 행위가 덮는 거죠. cover. 자, 또 다른 영영풀이는 or 또는 to lie. lie 하면은 놓여 있다 이 뜻이죠. 놓여 있다. 오케이. On the surface of something. 어디에? surface 이번에 배운 단어죠. 표면. something 뭔가의 표면 위에 놓여 있는 거. 덮여 있는 거죠. 뭔가의 표면 위에 덮여 있으면 가려져서 안 보이겠죠. cover 덮다. 그래서 put or spread something over something 하든지 이런 영영풀이도 있고요. 첫 번째 뜻. 두 번째 뜻은 to lie on the surface of something. 뭔가의 표면 위에 놓여 있는 거, 덮여 있는 거죠. cover. 다음 생명체 creature. 자, 보겠습니다. 여러분들이 여기서 모를 만한 단어는 independently네요. 오케이. independently의 뜻은 독립적으로, 독자적으로 이런 뜻입니다. 부사로서. independent, ly 빼면 형용사겠죠. 독립적인, independent, 독립적으로, independently. 자, 그래서 creature의 영영풀이는 any large or small living thing that can move independently. 그래서 어떤 크거나 작은 생명체, any large or small living thing. 오케이. 그래서 생명체는 생명체인데 어떤 움직일 수 있는, 어찌 움직일 수 있는, 독립적으로 움직일 수 있는 any large or small living thing that can move independently. creature 생명체죠.
자, 그다음에 동안 3종 테스트 중에서 겉동안 during입니다. during 어떤 것. 네, 뭐 during last summer 지난 여름 동안 이렇게 쓰는 거죠. for 3 days. for는 숫자 시간 단위 동안. while은 접속사 뒤에 주어 동사 나오고요. 자, during의 영영풀이는 여러분들이 모를 만한 단어는 없네요. 모르는 단어 있으면 됩니까? 혹시 period 모르면 period는 기간이란 뜻이죠. 보통 스포츠 같은 거에서 뭐 1피리어드, 2피리어드 어떤 시합을 이렇게 끊어서 전반전, 후반전 이런 거할때뭐 피리어드라는 기간이란 단어를 씁니다. 자, during을 뭐라고 영역풀이 했냐? From the beginning to the end of a particular period. 그래서 뭐부터 뭐까지 시작부터 끝까지 from the beginning to the end. 뭐의 시작부터 끝까지 특정한 기간의, 어떤 특정 기간의 시작부터 끝까지를, 뭐, 지난 여름 시작부터 지난 여름 끝까지가 during last summer죠. 그래서 from the beginning to the end of a particular period. 그 다음, environment. 환경이었고요. 뭐, 이거 형용사형 만나봤습니다. 여기 끝에 AL을 붙여서, A, 왜안 써죠? 끝에다가 AL을 붙여서 environmental 하면 환경적인이었습니다. environmental. 자, 환경의 영영풀이는 이렇게 되어 있네요. 네. The air, water, and land in or on which people, animals, and plants live. 그래서 공기나 물이나 땅이래요. 그 안에서 또는 그 위에서 사람들이나 동물들, 그리고 식물들이 사는. 이게 이 부분이 얘가 관계사기 때문에 여기에 이 부분을 꾸며주는 덩어리입니다. 그래서, 그 속에 들어가서 또는 그 위에 올라서서 사람이나 동물들이나 그리고 식물들이 사는 공기, 물, 땅, 이런 것들. 우리를 둘러싸고 있는 공기, 물, 땅, 이런 것들이 environment, 환경이죠. The air, water, and land in or on which people, animals, and plants live. Environment. 다음, filter는 명사로서는 여과기고요. 동사로서 거르다인데요. 거르다의 영영풀입니다. 자, to remove unnecessary things by using a device or substance. 자, 그래서 unnecessary 하면 불필요한이죠. necessary 필요한, unnecessary 불필요한. 그다음에 device 하면 장치, 장비고요. substance 하면 물질 이런 뜻이죠. 물질 또는 재료. substance 같은 말은 재료, 물질이란 뜻을 가진 또 다른 말은 material이었습니다. material. 오케이. 자, 그래서 영영풀이는 remove, 제거하다 이 말이죠. 혹시 remove도 모르는 건 알겠지. 제거한다. 뭘 제거하냐? 불필요한 것들을 unnecessary things, remove unnecessary things. 자, 여기 by doing 보이죠? 뭐뭐 함으로써라는 중요한 표현으로서 5단원에서 배웠습니다. 자, 불필요한 것들을 제거하는데 뭐 함으로써 사용함으로써 by using 뭘 사용하냐? a device or substance 어떤 장치나 또는 어떤 물질을 사용해서 뭐 여과할 수 있는 어떤 숯 같은 어떤 물질이나 또는 여과 장치 filtering device나 filtering substance를 사용해서 by using a device or substance에서 remove unnecessary things 하는 게 filter 거르는 거죠. 그다음 flood 홍수죠. 홍수는 뭐냐? A large amount of water covering an area that is usually dry. 자, 그래서 flood는 일단은 a large amount of. 자, 앞에서 a huge volume of를 배웠어요. A huge volume of라는 표현을 배웠는데요. A huge volume of하고 a large amount of는 비슷한 뜻이라고 보면 되겠습니다. 왜 그러냐면 volume이 부피였고요. amount의 뜻은 양이란 뜻입니다. 양. 오케이. 비교해서 숫자는 개수는 number죠. 그래서 a large number of는 many의 뜻이고요. a huge volume of나 a large amount of는 much의 뜻입니다. 그러니까 뒤에 셀수 없는 명사가 있죠.
그래서 많은 양의 물, a large amount of water, a huge volume of water. 많은 양의 물인데 덮고 있는, 뭐를 덮고 있는 an area, 어떤 지역을 덮고 있는 많은 물이 홍수죠. 자, 근데 지역은 지역인데 어떤 지역인지 추가 꾸며주는 말이 있습니다. 지역은 지역인데 that is usually dry. 어떤 지역? 일반적으로는 말라 있는 상태인 지역이죠. 일반적으로 말라 있는 지역, an area that is usually dry를 보통 말라 있는 지역을 덮고 있는 많은 양의 물이 홍수죠. A large amount of water covering an area that is usually dry. 오케이, 그 다음에 nature가 있습니다. nature의 뜻은 자연이고요. 요거 형용사형 만나봤습니다. 형용사형은 natural이었죠. A의 발음이 자연이란 명사할 때는 nature였고요. 형용사 natural 할 때는 에 발음이었습니다. nature, natural 발음 주의하라 했고요. 자, nature의 영영풀이는 다음과 같이 되어 있습니다. The physical world, including all living things, as well as the land and the seas. 자, 요거 좀 이따가 설명하려고 하는데 지금 나와 있네, 요거. 일단 단어부터 설명하고요. 자, physical world 하면 물리적인 세상입니다. 물질적인 세상, 물리적인 세상, 물리적 또는 물질적 세상. 자, 자연은 물질적이고 물리적인 현실적인 세상이죠. 자연은 nature는 physical world다. 물리적, 물질적 세상이다. 자, including이 보이는데 include라는 동사가 있고요. include의 뜻은 포함하다라는 뜻인데 지금 현재 분사 첫 번째 뜻이죠. 두 가지 뜻 중에서 뭔가 포함하고 있는이 되겠죠. 자, 그래서 자연은 nature는 physical world래요. 물리적 세상은 세상인데 포함하는 물리적 세상이래요. 뭘 포함하냐? All living things. 모든 생명체들을 포함하는 모든 생명체들이 nature 속에 포함되어 있죠. 뭐뿐만 아니라 as well as the land and the sea. 땅과 바다뿐만 아니라. 자, 그래서 nature, 자연은 영영풀이 어떻게 되느냐? 자연은 물리적 세상인데, physical world인데, 땅과 그리고 바다뿐만 아니라 모든 생명체들을 포함하고 있는 물리적 세상이 네이처다. 자, 여기서 조금 중요하게 설명해야 될게 뭐냐. 이 as well as, 어차피 좀 이따가 원래 문법 할때 이거 설명할 예정이었는데, 미리 나왔으니까 좀 설명하겠습니다. 자, as well as는 설명할 때 선생님이 이렇게 얘기합니다. B. As well as A. 그리고 뜻은 B 말이야, B. 아, 이거 뭐 우리말스럽게 할까요? 우리말스럽게 하면 A뿐만 아니라 B까지도 이런 뜻입니다. B as well as A. 자, 여기까지 설명 들으니까 뭐 생각 안 납니까? 뭐랑 비슷하다고? 설마 아무 생각도 없는 건 아니겠죠. 머리를 좀 쓰세요. 자, 여기 6단원 단어 파트 설명할 때 선생님이 뭐 설명한 적 있습니까? Not only A, but also B 한적 있죠. Not only A, but also B의 뜻이 뭐였습니까? A뿐만 아니라 B까지도였죠. 자, 그래서 요거하고 똑같은 겁니다. 다만 위치가 달라지죠. B 말이야, B. As well as A. A뿐만 아니라, not only A, but also B. A뿐만 아니라 B까지도. 둘다 해당 사항에 포함된다라는 표현인데요. B를 좀더 강조하는 표현입니다. 자, 그러니까 여기에 이 부분. All living things, as well as the land and the seas의 뜻은 땅과 바다뿐만 아니라 모든 생명체까지도 포함하고 있는 물리적인 세상, physical world including all living things, as well as the land and the seas. 자, 요거 조금 중요한 걸좀 이따 뭐 어차피 다 문법 파트에서 자세하게 설명할 거니까 잘
알아두시기, 왜 이래 이걸. 두시기 바랍니다. 오케이. 뭐야. 왜 이래. 지금 선생님이 노트 어플을 조금 바꾸려고 하고 있는데, 이것저것 써보고 있는데 좀 불편하네요. 다들 장단점이 조금씩 달라서. 자, 영형풀이 하면서 중요한 거 하나 살펴보았고요. 뭐야? 아이, 참네. 손에 익질 않아서. 자, 그 다음 단어. 그 다음은 necessary를 설명해 놨습니다. necessary. 자, necessary의 뜻은 꼭 있어야 하는 필수적인이라 했고요. 요거 명사, 동사형 똑같죠. necessary의 명사와 동사형은 need죠. 그 말은 need가 필수적인 것이란 뜻도 있고 필요하다라는 동사의 뜻도 있죠. 그래서 necessary는 경용사, need는 명사 동사, necessary need. 그리고 반대말은 불필요한이라면서 unnecessary 만나봤습니다. unnecessary 하면 불필요한이죠. 이 과에서 dis 붙여서 반대말 만드는 것도 나오고요. un 붙여서 반대말 만드는 것도 나옵니다. 자, necessary 영형풀이는 뭐냐? needed in order for something else to happen. 자, needed 하면, 자, need의 세 번째 녀석이죠. 그래서 필요해진 이런 뜻입니다. 요구되는 이라 할까요? 요구되는. in order for something else to happen. 자, in order for something else to happen의 뜻은 뭔가 다른 것이 발생하기 위해서, 뭔가 다른 일이 생기기 위해서. in order 구체 일반 그러니까 전체 구조는 in order to do입니다. in order to do. 이거 설마 기억 안 나는 건 아니겠지. 뭐뭐 하기 위하여. in order to happen. 그래서 어떤 일이 생기기 위해서 요구되는 이란 뜻인데 여기에다가 의미상의 주어, to 부정사의 의미상의 주어를 집어넣어서 뭔가 뭐 특별한 거라고 할게요. 단어의 뜻은 뭔가 다른 것인데 뭔가 특별한 일이 발생하기 위하여 요구되는 것이 뭔가 특별한 일이 발생하기 위해서 요구된다고? 자, 뭔가 특별한 일이 발생한다. 예를 들어서 피자를 만든다. 그러면 피자가 만들어지는 게 뭔가가 발생하는 일인 거죠. 피자를 만드는데 꼭 필요한 재료가 뭐니? What is the necessary ingredient for making pizza? Necessary. 필요한, 꼭 있어야 하는, needed. 요구되는, 꼭 있어야 하는. 기본적으로 needed의 뜻하고 necessary의 뜻이 똑같다고 보면 되겠어요. 자, 그 다음에 생산하다, 만들어내다, produce가 보입니다. produce. produce는 생산하다. 뭐, 여러분들, produce 만나기 전까지는 make 같은 걸로 같은 뜻을 만났죠. 그리고 선생님은 produce가 아까, 저 앞에 설명할 때 produce의 파생어들 잘 알아둬야 된다고 설명드렸었습니다. produce의 파생어들 한번 다시 챙겨보면요. 일단, produce의 명사형은 생산이란 뜻을 가진 production이었습니다. 생산. 그 다음에 생산품, 생산된 결과물, 생산품이라는 단어. 이것도 명사고 이것도 명사인데 이거는 생산 행위를 얘기하는 거고 이건 액티비티를 얘기하는 거고 활동을 얘기하는 거고 이건 어떤 물건을 얘기하는 거랬어요. 신발 공장에서 신발을 만드는 행위는 프로덕션이고 신발은 뭐다? 신발은 프로덕트라고 그랬죠. 프로덕트. 그 다음에 형용사형 생산적인 이란 뜻을 가진 프로덕트. 이거. 아이, 지우개를 불러내기가 불편하네. productive였습니다. 생산적인 이런 뜻입니다. 쓰지 않겠습니다. 모르면 쓰세요. 생산적인 productive. 네, 선생님 말로 넘어가는 것도 필요하면 일시정지하고 쓰세요. 자, produce의 영역분위는 to make something. 뭔가 만드는 거네요. 벌써 make가 들어가 있죠. or bring. 자, 요 표현 뭐냐? bring something into existence라고 돼 있는데요. bring something into existence의 뜻은 뭐냐? 오케이. 자, 일단 existence만 모르는 단어죠. 존재라는 뜻입니다. 존재. 동사 existence의 동사형은 exist고요. 그럼 exist의 뜻은 뭐겠어요? 동사라 했으니까 존재하다겠죠. 존재하다 exist.
존재, existence. 자, 그래서 bring something into existence 이게 뭔 뜻이냐? 데리고 온다, 뭔가를 존재 속으로. 영어스럽게 해석하면 뭔가를 존재함 속으로 데리고 온다인데 우리말스럽게 하면 뭔가 존재하도록 만든다 이 뜻이죠. Bring something into existence. 오케이. 그 다음에 protect. Protect. 보호하다죠. 보호하다. 자, 파생어. Protect의 파생어는 어떤 것도 있다? 일단 명사형. 보호란 뜻을 가진 말은 protection이죠. Protection. 보호. 오케이. IOM 붙여서 명사 만들고요. 오케이. Protect, protection. 자, 그럼 protect의 영영풀이는 이렇게 되어 있습니다. Keep someone or something from being harmed, lost, etc. etc.는 알아야죠. etc. 만나본 적이 있으니까. 이거 기타 등등이란 뜻이죠. 기타 등등. 자, 그래서 protect는 keep 시켜준대요. 보호해준답니다. 보호하다, 지켜주다. Someone or something, 어떤 사람이나 어떤 물건을 뭐로부터 해를 입는 것, harmed 하면 해를 입은, 피해받은, 해 입은, 피해받은. 해자가 I죠. 피해받은, lost, 분실된, 사라진. 같은 말은 missing, 사라진. missing. 그리고 잠깐만, 조금 불편한 게 있네. 잘못 눌렀다. 아, 골치 아프네 이거. 자, 그래서 영영풀이를 보면 harmed, 해 입은인데 be harmed만 보면 해를 입다겠죠. 근데 해를 입다라는 동사의 의미에 ing 붙였으니까 해 입는 것, 피해 입는 것, 뭐 being lost 하면 분실되는 것, etc. 기타 등등. 그래서 뭐로부터 해를 입는 것, 분실되는 것 또는 기타 등등으로부터 어떤 사람이나 어떤 것을 지켜주는 게 protect, 보호하는 거죠. Keep someone or something from being harmed, lost, etc. 자, 그 다음에 주의해야 될 거 설명이 길었던 provide입니다. provide는 offer, give하고 의미는 똑같은데 문법적으로 좀 다르다 했죠. offer나 give는 사형식 동사 또는 수여 동사입니다. 그래서 offer A, B, give A, B 하면 A에게 B를 뭐 제안하다, 제공하다, 주다 이런 뜻이 되는데 provide는 뭐가 아니다. 이 친구는 수여 동사가 아니라고 주의 줬습니다. 수여 동사가 아니다. 그 말은 provide A, B의 구조로 provide 뒤에 whom을 넣고 그 뒤에 what을 넣는다고 해서 A에게 B를 제공하다가 되지 않는 녀석이라 했습니다. 자, 영영풀이는 give가 들어가 있죠. give someone something that they need 이렇게 되어 있죠. 준다, 누군가에게 뭔가를, 뭔가는 뭔가인데 어떤 뭔가 그들이 필요로 하는 됐습니까? 뭐 요 부분을 모르고 처리해야 되겠다. something necessary that they need 대신에 necessary를 써도 같은 의미가 되겠죠. To give someone something necessary. 누군가에게 necessary한 something을 주는 거. 자, something을 꾸며주는 형용사는 짧더라도 뒤로 가야 되는 거 알죠? 어순들이. 자, 그 다음에 reach. 도달하다, 도착하다고 단어 설명할 때 arrive하고 비교했습니다. 구미에 도착하다는 표현은 arrive in 구미였고요. reach 구미라고 했고 arrive는 go to, reach는 visit. Visit Korea, go to Korea 하듯이 reach 구미, arrive in 구미. 전치사 필요 없고 전치사 있어야 되고. 자, 영영풀이는 to come or arrive. arrive 나오고 있죠. 오거나 또는 도착한대요. come or arrive. 오거나 도착한다. 어디에? at a place. 어떤 장소에? 언제? after traveling, being sent, etc. 뭐한 이후에? 여행한 이후에, 이동한 이후에, 보내진 이후에 또는 기타 등등 이후에. 그래서 뭐 돌아다닌 이후에, 보내진 이후에,
어떤 장소에 at a place에 come or arrive 오거나 도착하는 게 reach 도달하는 거죠. 그리고 reach의 뜻은 도달하다라는 뜻만 있는 게 아니고 또 손 같은 걸 뻗다 손을 뭐 어디에 닿으려고 손을 뻗다 이런 뜻도 있습니다. 자, 그 다음에 reduce 줄이다. 자, reduce의 영역풀이는 다음과 같이 되어 있습니다. make something become smaller in size, in amount, in degree, in importance, etc. 이렇게 돼 있죠. 자, 요 부분이 5-1인 거, 5-3, 5-3의 B인 거 보이십니까? 사역 동사 목적어, 목적어가 할 행동을 to do가 아니고 동사 원형으로 해야 되는 5-3의 be, 사역 동사죠. 그래서 뭔가가 뭐뭐 하도록 만들다. 그래서 뭔가가 더 작아지도록 만든다. Make something become smaller. 뭔가 더 작아지게 만드는 게 줄이는 거 맞죠? 근데 어떤 측면에서 작아지게 만드는지 쭉 해놨어. 그래서 어떤 측면에서? In size, 크기 측면에서. In amount. 아까 얘기했죠. 양이죠. 양의 측면에서 in degree 정도란 뜻이죠. 정도 어느 정도 할때그 정도. 정도의 측면에서 importance 중요성. 그래서 뭔가 작아지도록 만들 더 작아지게 만드는 게 줄이는 겁니다. Make something become smaller. 근데 어떤 측면에서 작아지게 만드냐? 크기 측면에서 또는 양의 측면에서 또는 정도의 측면에서 또는 중요성의 측면에서 또는 기타 등등의 측면에서 더 작아지게 만드는 게 줄이는 거죠. 양을 줄이거나 크기를 줄이거나 정도를 예를 들어서 온도 같은 거 온도를 낮추거나 이런 것들 또는 중요성을 낮추거나 이런 것들이 reduce 줄이다. 자, 그 다음에 remove입니다. remove는 앞에도 나왔고 제거하는 거죠. 자, 중요한 수거가 하나 보이고 있습니다, 지금. 자, remove 제거하던데 여러분들이 외워야 할 수거가 바로 뭐냐? get rid of입니다. get rid of. get rid of의 뜻이 제거하다입니다. 제거하다. 그래서 remove의 영역풀이가 제거하다를 그대로 쓴 거죠. get rid of. 제거한다 무엇을? something. 뭔가를. So that it does not exist anymore. 자, 여기 또 중요한 게 곳곳에 이제 여러분 학년이 올라가니까 막 한꺼번에 막 때려놓습니다. 자, 여기서 설명할 건 뭐냐? 용고인데요. 자, 여러분들 앞 단원에서 뭘 배웠냐면요. 자, 지금부터 설명하는 거 사실은 선생님이 설명한 적 있어요. 그래머 타파에서. 자, 다시. 5단원에서 여러분들이 뭘 배웠냐? so, blah, blah, that 구문구 했죠. that의 뜻이 그래서라고 해서. 요 앞에 원인이 오고, 뒤에 완벽한 문장으로 되어 있는 결과가 온다 했습니다. 자, 그런데, 뭐도 있냐면, so that이 이렇게 붙어 있는 구문도 있어요. 이것도 뭐 so that 구문이라고 부르는데요. 자, 이 붙어 있는 녀석은, 여기에 보면 뒤에 완벽한 문장 계속 보이고 있는데요. 이 so that의 뜻은 여기 보면 누가다가 있죠. 뒤에 누가다 exist 나오네요. exist 아까 설명했습니다. 자, 그래서 존재하다인데 it does not exist 이 부분 누가다 부분만 해석하면 그것이 존재하지 않는다 라는 뜻이죠. 그것이 존재하지 않는다. 뭐 anymore의 뜻은 더 이상이란 뜻이고요. anymore 더 이상. 그러면 다, 요까지 다 하면, 그것이 더 이상 존재하지 않는다는 뜻이야. It does not exist anymore. 그건 더 이상 존재하지 않아. 자, 근데 이 so that이라는 접속사가 붙어 있으면, 전체적으로 합쳐서 무슨 뜻이 되냐. 누가 뭐뭐 하게 하려고란 뜻입니다. 이거는. so that이 붙어 있으면, 누가 뭐뭐 하게 하려고. 라는 뭐를 나타내는 구문이 되냐. 이건 의도를 나타내는 구문이에요. 의도. 그것이 더 이상 존재하지 않게 하려고 있으시오. So that it does not exist anymore. 그것이 더 이상 존재하지 않게 하기 위하여 뭔가를 제거하는 거. Get rid of something. 뭔가를 제거한다. 왜? 무슨 의도로? So that it does not exist anymore. 그것이 더 이상 존재하지 않게 하려고. 그래서 remove, 제거하다죠. 자, 이거 뭐 so that하고 이 so that하고 이 so that하고 언제 한번 비교해서 설명해야 되겠다 생각했는데 마침 잘 됐네요. 이렇게 요런 것도 있습니다. 이거 학교 선생님들이
다른 교과서에는 설명하라고 나오는데 여러분 교과서에 안 나와서 내가 안 그래도 할게 많은데 했는데 알아두세요. So, 그리고 이거 누가 뭐뭐하게 하려고 의도라고 그랬으니까 선생님 뭐라고 공통점 있지 않나요? 무슨 공통점인지 나중에 수업할 때 얘기해 보세요. 오케이. 자, 그 다음에 role 역할입니다. 역할. 자, 역할은 the purpose or influence of something, a someone or something in a particular situation 이렇게 돼 있죠. 오케이, particular 참 많이 나오네요. 그렇죠? particular 중요한 단어입니다. 이런 구조입니다. 자, purpose 하면 의도죠. 의도. 의도, purpose. 맞습니까? 그 다음에 influence 하면 영향력. 영향력. 자, 그래서 역할을 뭐라고 설명했냐? 제일 중요한 단어. 의도나 영향력이래요. Purpose or influence. 누가 가지고 있는 of someone or something. 어떤 사람이나 또는 어떤 것이 가지고 있는 어떤 사람이나 어떤 것의 의도나 영향력. 야, purpose 의도란 뜻도 있지만 뭐랄까. purpose의 뜻은 의도란 뜻도 있지만 효용성 이런 뜻도 있어요. 효용성. 효용성. 여기서는 효용성이라고 여러분들이 쓸모란 얘기죠. 쓸모. 효용성. 쓸모. 쓸모나 또는 어떤 결과를 바꿀 수 있는 힘, influence 이런 것들이 역할인데 누가 가지고 있냐? 어떤 사람이나 어떤 것이 언제라는 질문에 대한 대답 뒤에 붙었습니다. 언제 특정한 상황에서 in a particular situation 특정한 상황에서 어떤 사람이나 어떤 것이 가지고 있는 효용성이나 영향력을 raw 역할 뭐 예를 들어 이게 무슨 소리인지 잘 모르겠어요. 자, 화재가 발생한 상황입니다. In a particular situation에서 예를 들고 있죠. 특정한 상황인데 불이 난 상황인데 소방관이 가지고 있는 purpose는 소방관이 해야 할 역할은 불을 끄는 역할인 거죠. 이해가 됩니까? 네, 영영풀이 이해를 잘하는 학생들하고 잘 못하는 학생들하고 보면 영어를 잘하고 못하고가 아니고 국어를 잘하고 못하고가 제일 눈에 띕니다. In a particular situation, 특정한 상황, 예를 들어 불이 난 상황에서 소방관이 가지고 있는 효용성, 쓸모 또는 소방관이 상황에 끼칠 수 있는 영향력은 불을 끄는 역할인 거죠. Raw. 자, 그 다음에 tide. tide는 조수. 일 도와주는 그 조수 아니라 그랬어요. 그건 조수라 그랬죠. 조수. 내 조수 어디 갔어고요? 이건 조수라고 발음하고요. 타이드죠. 물의 들어옴과 뭐 달의 인력에 과학 시간에 배웠을 텐데 달의 인력에 의해서 물이 밀물이 됐다가 썰물이 됐다가 하는 그 물의 흐름을 타이드라 그러고요. 자, 그래서 영영풀이 이렇게 되어 있습니다. The rise and fall of the sea that happens twice every day. 그래서 오름과 내림이죠. 뭐의 바다에 바닷물 뭐 정확하게는 뭐 water in the sea가 나올 텐데 the rise and fall, the fall of the water in the sea 바닷물의 올라감과 내려감. 근데 이런 현상이 발생한다, 발생하는 몇 번, 두 번, 얼마나 자주 매일 매일 두 번씩 발생하는 바닷물의 오름과 내림 현상을 rise and fall of the sea that happens twice every day가 tide다. 그 다음에 종류란 뜻의 type이고요. 같은 말은 알려드렸습니다. 일단 kind도 있었고요. 그 다음에 sort라는 단어 이것도 다 종류였습니다. 자, 영영풀이는 a group of things that have particular features in common. 오케이. particular 또 나오죠. feature 하면 특징이란 뜻입니다. 특징. 특징들이라고 돼 있죠, 지금. in common의 뜻은 공통적으로. 자, 그래서 a group of things 어떤 것들의 묶음, 그룹이랍니다. 어떤 것들의 그룹. 근데 특정한 특징을 갖고 있대. 특정한 특징을 갖고 있는. 어찌 공통적으로. 공통적으로 어떤 특정한 특징을 가지고 있는 어떤 사물의 묶음이 종류죠. A group of things that have particular features in common. 자, 그 다음에 various는 같은 말 different라고 말씀드렸고요. different의 뜻이 다른이란 뜻도 있지만 다양한이란 뜻도 있다는 설명이었고요.
그래서 뭐 various kinds of 이렇게 요거 둘이 합쳐서 다양한 종류의 음악 이런 표현하고 싶으면 various types, kinds, sorts 복수형 써야 되니까 kinds, sorts of 뭐 music 뭐 이렇게 하면 다양한 종류의 음악이 되겠죠. various types of music 요런 식으로 쓰입니다. 요런 식으로. The various의 영영부리에 different가 있죠. Of different kinds. 서로 다른 종류들. 의 라고 되어 있죠. 서로 다른 종류의. Of different kinds. 오케이. 자, 그 다음에 words plus. 자, 명사에 y 붙여서 형용사 되는 경우들. 뭐, 명사에다가 ful 붙어서 형용사 되는 것도 있고, 명사에 뭐, ous 붙어서 형용사 되는 경우. danger, dangerous, beauty, beautiful, use, useful, 이런 것도 있고요. 그 다음에 y를 붙여서 dirt, dirty. dirt 하면 먼지, 때라는 명사고, dirty 하면 먼지가 묻어 있는 더러운이죠. rain. 비 내리다, 레인이 비 내리는 잘 알고요. 자, 그 다음에 이것도 알죠. Health Club이죠. Health Club. 건강을 위해서 가는 거. Health Club에 다니면 healthy한 상태가 되겠죠. 자, 그 다음에 좀 모를 만한 단어. Wealth하고 wealthy가 보입니다. Wealth의 뜻은 부. 돈 많은 거 얘기하는 거. 돈 많은 wealth. 돈이 많은 wealthy고요. Wealthy는 비슷한 말이 뭐겠어요? Rich겠죠. 그리고 반대말은 poor겠죠. 가난한 poor, 부유한 rich, wealthy, wealth. 자, 그러면 이제 salt, salty 알 거고요. 소금 salt, 소금기가 있는 salty. 그래서 바닷물을 sea water라고 안 한다 했어요. 바닷물은 salty water 했습니다. 민물은 fresh water. 민물은 fresh water. 바닷물은 salty water. 자, 그 다음에 windy 알 거고요. luck, lucky 알 거고요. mess, messy. mess는 what a mess. 뭐, 여러분들, 부모님께서 여러분들 방에 들어와서 만약에 what a mess 하면은 감탄문을 말씀하신 거고요. 엉망진창이군 이라고 말씀하신 거죠. 어가 붙는단 말은 얘가 명사라는 얘기인 거죠. what a mess. 엉망이군. 그러면 what a mess 하고 같은 말이 how messy겠죠. 정말 지저분하구나. how messy. 축구선수 이름 같은데? 지저분하게 플레이하나? 아닌데, 깔끔한데. 어, 메시. 자, 이렇게 해서 어휘 파트 두개 마무리됐고요. 그 다음부터는 대화 파트 들어가기 시작할 거니까 미리미리 6단원 대화라고 되어 있는 클래스 카드 학습하시기 바랍니다.